라고. 아니 그거 방송에 얘기하면 그거 없어져. 편집해줘. 몬스엑스. 안녕하세요. 몬스엑스입니다. 안녕하세요, 몬스엑스의 민혁이고요. 기현입니다. IM입니다. Let's go. 자, 오늘은 우리 몬베베 여러분들께 네. 최신판 몬스엑스의 정보를 알려드릴까 하는데요. 자, 그러면 업데이트 마이 프로필 한번 시작해 볼까요? 자, 민혁의 최신 프로필 정보를 업데이트 하시겠습니까? 예스. 민혁 씨 본명이 어떻게 되시죠? 이민혁이요. 별명은 팬분들이 좋아하시는 걸로 할게요. 말티즈. 그 셰퍼트 좋아하시잖아요. 그냥 이렇게 대외적인 활동할 때는 그냥 말티즈라고 하려고. 집에 혼자 있을 때는 이제 셰퍼트인 줄 알고. 이게 인생을 살아가는 좌우명 같은 게 있나요? 미치지 않으면 미치지 못한다. 불광불급. 네. 취미는 어떻게 되시나요? 거의 이제 그림 그리거나 아니면 이제 뷰티 용품 같은 거 좀 많이 찾아보고 있어요. 특기는 뭔가요? 게임, 요즘에 게임하는 거 좋아하는 음식이 있나요? 치즈 관련된 거 좀 좋아하고요. 치즈. 풀떼기 같은 거 있잖아요. 오, 건강을 생각한다. 싫어하는 음식은? 그건 음식이 아니죠. 싫어하는 것. 오이라는 얘인데요. 오이! 음식은 아니고 그냥 오이. 기현의 최신 프로필 정보를 업데이트 하시겠습니까? Nope. 자, 넘어갈게요. 이상입니다. 본명을 얘기해 주세요. 유기현입니다. 별명은 혹시 팬분이 새로운 별명을 뭔가요? 그 기카프리오라고. 편집 없이 내보내주세요. 예. 좌우명은 뭐가 있을까요? 모든 일에 최선을 다하자. 취미도 얘기를 해주세요. 취미 분갈이. 분갈이 얼마 전에 했죠. 그 친구가 분갈이 하고 나서 좀 힘을 못 쓰고 있어요. 아이고. 특기는 있나요? 본인 친구. 좋아하는 음식 있나요? 크렘차우도 좋아하세요? 차도 좋아하죠. 그 유명한 도시. 샌프란시스코. 그 샌프란시스코에 있는 팬들한테 너무 좋아하죠. 딱 한마디. 라비아. 오케이. 싫어하는 거 있나요? 바다의 그 비릿함이 느껴지는 모든 음식을 다 좋아하지 않습니다. 자, IMC 최신 프로필 정보를 업데이트 해보도록 하겠습니다. Let's go! IM 본명은? 임창균. 그 별명은요? 과지팡팡. 과팡. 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 새로 업데이트가 많이 되긴 하네요. 임과팡. 네. 좋아요. 좌우명 어떻게 될까요? 끌리는 대로 살자. 취미는 어떻게 되실까요? 넷플릭스 보기? 작품 하나 추천해 주시죠. 퀸스 갬빗 보세요. 퀸스게임 저도 보고 있어요. 저 그거 보고 갑자기 뽐뿌 와가지고 체스판 살려고 그랬죠. 체스판을 샀어요. 뽕뿌요? 샀어요? 네. 그럼 특기는 어떻게 될까요? 주기적으로 단백질 섭취하기. 그럼 총 하루에 몇 그램 드세요? 총 한 100g 정도 먹는 거 오, 많이 같아요. 드시네요. 좋아하는 음식? 레일리 카레. 싫어하는 거는요? 콩밥입니다. 밥에 있는 콩이 으스러지는 느낌이 좀 싫어요. 콩을 싫어해요? 저도 별로 안 좋아해요. 아니요, 그 콩 자반은 괜찮고 저도요. 두부도 괜찮은데 나도. 그 밥에 있는 으스러지는 게 좀 별로예요. 저는 밤도 싫어요? 아니, 밤도 밤은 괜찮아요. 눈을 떠보니 좀비가 가득한 세상에 떨어졌습니다. 당신 옆에는 마지막으로 본 영상에 주인공이 있습니다. 그 주인공은 나에게 어떤 도움을 줄 수 있을까요? 그리고 어제 해리포터를 봤기 때문에 아즈카반의 주수. 그 해리포터라면 아무래도 좀비 헬트로 좀비 뭐 이렇게 해가지고 좀비들을 물리치지 않을까. 자루를 알아서 저를 구해주더라고요. 도망가든지. 좋네요. 편의점에서 빼놓을 수 없는 나의 애정 간식은? 저는 코코코 스파게티. 코코코! 편의점 닭꼬치. 지금 왜 이렇게 맛있는지 모르겠어요. 진짜 데리야끼 맛. 저도 인정하는 부분입니다. 태어나서 가장 처음 배운 스포츠는 저는 쓰는 거. 진짜? YMCA 알기 스포츠. 저는 축구요. 저는 쇼트트랙으로 하겠습니다. 최애 영화나 드라마 시리즈는 제일 재밌었던 거는 미스터 선샤인. 미스터 선샤인. 너무 재밌지. 저도 미스터 선샤인 굉장히 좋아했고 영화는 어바웃 타임이죠. 저는 루시퍼. 최근의 꿈꿈. 저는 황금똥에 몸이 맞아. 하셨어요, 로키? 에이, 그거 방송에 얘기하면 그거 없어져. 그럼 그거 날라갔다. 벌써 제가 날라갔다. 편집해줘. 영화나 드라마를 시청할 때 즐겨 먹는 음식은 난 먹고 싶은 음식. 그게 맞는 것 같아요. 저는 정해 먹는 편이에요. 뭐요? 빨간 거. 맞아, 빨간 거. 떡볶이, 거의 떡볶이인 것 같아. 곱돌이탕, 막 짜글이. 짜글이. 하늘이. 아침에 일어나자마자 하는 행동은 저는 핸드폰 충전됐나 확인해. 양배추 먹기, 저도 양배추즙이랑 유산균. 유산균. 지금 바로 떠나고 싶은 곳이 있다면 떠나요, 둘이서. 저는 제주도. 그때 멤버들이랑 한번 싹 갔는데 너무 재밌었어. 제주도 좋다. 근데 진짜 그때가 인생에서 가장 행복한 그 며칠이었거든. 나도. 진짜 거짓말 안 해. 요즘 맛있는 이모티콘은 검정색 하트, 보라색 하트. 저는 뭐 느낌표가. 느낌표 저도 느낌표라고 물결 많이 쓰고. 느낌표 모른표. 응원하는 스포츠 팀이 있다면 저는 토트넘 호스퍼. NC 다이노스. 네, 이렇게 몬스엑스의 최신 프로필 업데이트를 해봤는데요. 다들 어떠셨나요? 되게 간단한 질문 드리면서 보시는 분들이 굉장히
궁금증을 가지고 좋아해 주실 만한 질문들인 것 같아서 굉장히 기분이 좋습니다. 미처 알지 못한 저를 또 한번 찾아보는 것 같아서 굉장히 좋은 시간이었고요. 윤거팡 씨. 이번 기회를 통해서 많은 분들이 입덕을 하셨으면 좋겠습니다. 네. 저는 그냥 다들 건강하셨으면 좋겠네요. 그게 최고죠. 네. 그렇죠. 자, 몸베베 여러분들에게 저희 최신 정보가 업데이트 되었길 바라면서 인사를 드리도록 하겠습니다. 지금까지 몬스타엑스였습니다. 감사합니다. 감사합니다. 감사합니다.